ముందు తెలుసుకోవాలంటే మనం ఇప్పుడు లేటెస్ట్ గా రిలీజ్ అవుతున్న మూవీ RRR గురించి తెలుసుకుందాం. RRR లో ఎన్టీఆర్ ఏం చేస్తున్నాడు నాకు తెలియదు కానీ నాటి స్టెప్ అదిరిపోతున్నది. నా స్టెప్ చేసేది ఎత్తర జెండా కాదు, అది ఎర్ర జెండా. ఇంకోటి వేస్తున్నాడు స్టెప్, ఆ లెగ్ ఫ్రంట్ లెగ్ రైట్ లెగ్ ఫ్రంట్, అది సూపర్ అదిరిపోయింది. ఆ స్టెప్ కి నేను 3 సార్లు పోతాను ఆ సినిమాకి. నా ముఖం బాగా చూసుకోండి మళ్ళా రెండోసారి. మీ అందరికి చెప్తాను, RRR సినిమా మన నాయకుడు రామ్ చరణ్ సినిమా. రాజమౌళి మన మామ ఎప్పుడు ఇంటికి పోయినా టీ కాఫీలు ఇస్తాడు, మరి మజ్జిగ ఇస్తాడు, రస్ మిల్క్ ఇస్తాడు, లస్సీ ఇస్తాడు, ఎండకి థమ్స్అప్ కానీ ఇస్తాడు. మన మామకి మనం ద్రోహం చేయకుండా ప్రతి సినిమాకి మనం పోవాలా. అది కావంట మన ఫ్యాన్స్ కాబట్టి మన ఎన్టీఆర్ కడుపు మామ అంటాడు. కడుపు మామ సినిమాకి అందరం పోయేసి హ్యాపీగా వచ్చేయాల. గొడవలు ఏం పెట్టుకోకూడదు, తగలు పెట్టుకోకూడదు. వరదేపాలెంలో ఉన్నది సినిమాలు, అందరూ పదము రండి. సినిమా థియేటర్ ఉన్నదంటే సినిమా థియేటర్ ఎట్టినది తెలుసా, అలా లైట్లు స్క్రీన్ తో మెరిసిపోతున్నది అంతే. ఏసీ లేదైతే, ఏసీ లేదు. వేసి మంచి నీళ్ళలో పేడ కలుపుకురా, నాకు కావాలి తాకాలి, శక్తిలే.